রোগ ভোগ থেকে মুক্তি পেতে এবং সুস্থ ও রোগহীন জীবন পেতে প্রতিদিন 108 বার শ্রবণ করুন অশ্বিনী কুমার মন্ত্র। নমস্কার বন্ধুরা, আমাদের চ্যানেলের নতুন একটি ভিডিওতে আপনাদের সকলকে স্বাগত। বন্ধুরা, বেদে যে 33 কোটি বা 33 প্রকার দেবতার কথা উল্লেখ রয়েছে, তার মধ্যে রয়েছে এই দুই অশ্বিনী কুমার। সূর্য এবং সংজ্ঞা অশ্বরূপে সঙ্গম করবার ফলে এই দুই অশ্বিনী কুমারের জন্ম হয়েছিল। ঋগ্বেদে অশ্বিনী কুমারকে দেবতাদের চিকিৎসক বলা হয়েছে। বলা হয়, যে ব্যক্তি প্রত্যহ সকালে এই অশ্বিনী কুমারের মন্ত্র 108 বার জপ বা শ্রবণ করবে, সেই ব্যক্তি দীর্ঘদিনের রোগ ভোগ থেকে চিরতরে মুক্তি পাবে এবং সাধারণ কোনো ব্যক্তি সুস্থ ও রোগহীন একটি সুন্দর জীবন পাবে প্রত্যহ যদি এই অশ্বিনী কুমারের মন্ত্র সে শ্রবণ করে বা জপ করে। আজ আপনারা আমাদের এই ভিডিওতে সেই অশ্বিনী কুমারেরই এক শক্তিশালী মন্ত্র 108 বার শ্রবণ করবেন। আপনারা যারা অসুস্থ রয়েছে, তারা আপনাদের নিত্য নৈমিত্তিক যে ঔষধ রয়েছে সেগুলি অবশ্যই গ্রহণ করবেন। সেগুলি গ্রহণ করবার পাশাপাশি আপনারা এই মন্ত্রটি সকালবেলা শ্রবণ করবেন এবং শ্রবণের সঙ্গে সঙ্গে মনে মনে মন্ত্রটিকে উচ্চারণ করবেন। যারা এখন সুস্থ রয়েছে তারাও ভবিষ্যতে সুস্থ এবং রোগমুক্ত জীবন পেতে এই মন্ত্রটি প্রত্যহ সকালে 108 বার করে শ্রবণ করুন। তাহলে আপনার জীবনে কখনোই আর রোগ ব্যাধি এসে বাসা বাঁধতে পারবে না। বাচ্চা থেকে বয়স্ক, স্ত্রী পুরুষ সকলেই এই মন্ত্র শ্রবণ করতে পারে এবং এই মন্ত্রের প্রভাবে তারা দীর্ঘদিন সুস্থ ও রোগমুক্ত থাকতে পারে। যাই হোক বন্ধুরা, আমরা এবার পাঠ শুরু করছি অশ্বিনী কুমারের সেই রোগ মুক্তি মন্ত্রটি। আপনারা এই মন্ত্রটি শ্রবণ করুন। ওং অশ্বিনী কুমারাভ্যাম নমঃ। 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 ওং
अश्विनी कुमाराभ्यां नमः। ॐ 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 अश्विनी कुमाराभ्यां नमः। ॐ
अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी कुमाराभ्यां नमः। ॐ अश्विनी